음악 놀이기구마다 길게 늘어선 줄도 좀처럼 줄어들지 않는 등 이곳의 열기는 아직 여전합니다. 보기만 해도 아찔한 놀이기구에 몸을 맡기며 어린이날의 즐거움을 만끽하고 있습니다. 따사로운 봄볕에 얼굴이 다소 거을렸지만 카메라 앞에서 깜찍한 표정을 지으며 추억을 남기는 장면도 많이 눈에 띕니다. 아침 일찍 나들이에 나섰다 집으로 돌아가는 아이들은 캐릭터 인형이나 풍선을 안고 아쉬움을 달래는 모습입니다. 오늘 서울 도심의 공원 곳곳에서도 어린이날 행사가 이어졌습니다. 어린이대공원과 북서울 꿈의 숲, 보람의 공원 등에서 다채로운 프로그램이 열려 아이들에게 풍성한 즐거움을 안겼습니다. 다음 영상에서 만나요! 한글자막 by 한효정